위로받고 싶을 때 막연한 서글픔이 목까지 짐 잃어올라 더 이상 그 감정을 자제하지 못하고 눈물로 터져버렸을 때 참고 또 참았던 감정이 폭발해버려 아무 말도 하지 못한 채 그냥 멍하니 아무 생각 없이 앉아있을 때 백마디의 말보다는 따스한 한 번의 풍으로 위로받고 싶다 이해받고 싶은 날이 있다 뭔가의 피의가 틀어져 견딜 수 없음에 말도 안 되는 소리를 두서없이 늘어놓을 때 가슴 속에 차곡차곡 쌓아놓았던 풀맛들을 극히 이기적인 입장에서 억지를 부리며 털어놓을 때 첫 마디의 설명보다는 정다운 한 번의 노킬로 이해받고 싶다 살다보면 갑자기 이런 날도 있지 않을까 너희의 정답은 이해받고 싶다 고맙습니다 다음 영상에서 만나요.